আছইন, বালাউ আছইন। তাইন আর কই যাইতা? যাইবার তো তান এখানো জাগা, কবর, ইখানো তো আর তাইন যাইরা না। ও আছইন ঘরো, কুনাত বইয়া মানে উখাত ঠান্ডা। আচ্ছা গো আম্মা, বুঝলাম না, আমরার লগে ইলান ব্যবহার করো কিতার লাগি? যে দিনও আই তুমি অলান ব্যবহার করো। কিতা? তুমার তান লগে আর কিলা ব্যবহার করতাম? তুমরার কিতা ইচ্ছা আমি সাঙ্গো তুলিয়া রাখিতাম নি তুমরারে? ও আব্বা, ঘরো আছো নি? আমরা আইছি, তুমার দামান লইয়া ঘুরানিত আইছি। ও আব্বা, ঘরো দেখি, ঘরো নাই নি, কানো গেলা অখন? কেরা তুমরা? আমি গো মাই আইছি। ও, তুমরা নি? অয়। অখন নি আইছো? না গো আম্মা, সকাল থাকি আইতাম আছলাম, আর মেঘে যেতা করে, আর মেঘ ছাড়াইতেউ আইছি, আর ইতা আইতে দেরি অই গেছে আর কি। অনু বেটি গেছে সপ্তাত আইয়া গেলায়, তে আবার ই সপ্তাত আওয়া লাগে নি? এক তো বারর সময় ইয়া দিন, এক পানি ফারাইয়া আওয়ার দরকার আছে নি? না গো আম্মা, আমিও কইছিলাম আমি মেঘ বাদলির মাঝে আইবার দরকার নাই, তাইন মানরা না দেখিয়া কইন তুমারে দেখতা, তুমার বাবারেও দেখতা, মারেও দেখতা, কইয়াও এক লগে লইয়া আইছইন। আমি আর মানলাম না, তবুও আইছি, এখন নাই যে মানরা না। না বা, বউর বাড়ি করি কথা। ও যে নিলা দুই দিন পরে পরে আও, পাড়া প্রতিবেশী দেখলে কিতা কইবা? না গো আম্মা, ও আব্বারে দেখার মনে চাইছিল, তার লাগি আইছি, আর নাইলে তো আইলাম না। তানরে রে বেটি আর কিতাও দেখতে, তাইন ও যেন বাদো মাইয়া তুতা, বাদো মাইয়া তুতাউ তো রইছে। ইখান দুই দিন পরে পরে দেখাত আওয়া লাগে নি? আম্মা, কিতা গো, আব্বা ঘরো আছইন নি? বালা আছইন তান শরীরগত? আমরা তো আইলাম দেখতাম করি, তাইন ঘরো নাই। অয় আছইন, বালাউ আছইন। তাইন আর কই যাইতা? যাইবার তো তান এখানো জাগা, কবর, ইখানো তো আর তাইন যাইরা না। ও আছইন ঘরো, কুনাত বইয়া মানে উখাত ঠান্ডা। আচ্ছা গো আম্মা, বুঝলাম না, আমরার লগে ইলান ব্যবহার করো কিতার লাগি? যে দিনও আই তুমি অলান ব্যবহার করো। কিতা? তুমার তান লগে আর কিলা ব্যবহার করতাম? তুমরার কিতা ইচ্ছা আমি সাঙ্গো তুলিয়া রাখিতাম নি তুমরারে? আর আজকে যেন এমন টাইমে আইছো, আমরা অখন ফাঁকানিত যাইতাম, ও গাড়ি উড়ি আর আজকে যাও গিয়া। কালকে না, পরশু দিন আইও, আমরা কাইল আইমু। না, কইছিলাম তোর আব্বারে দেখিয়া যাইমু গিয়া। অইছে, তাইন বালাউ আছইন, তাইন আর কিতা অইতে, এমনে যদি কিচ্ছু অয় খবর পাইবা, আইয়া দেখিয়া যাইও। এরে, চলো যাই গি, আমি তো তুমারে আগেও না করছিলাম, এই মেঘ বাদলির দিনও আইতাম না পানি ঠেলিয়া। আইছি অখন আর যখন দিও না, তে যাই গি চলো। চলো যাই গিয়া, চলো। ঘরো মনে অয় তাইন নাই, মা বা। কিতা অইছে? যাস গি দেখি, কিতা অইছে? না, ও মাইয়ে কইছইন যাইতাম গিয়া, আই তাইন বলে কানো যাইতা, তারা, ও তার লাগি আমরা যাই আর কি। না বা, আইছলাম তুমারে দেখতাম করি, তো দেখিলিছি আর যাই গি বা, আর আমারও অইন্য বায় দৌড় আছে। ও কিতা করবা, তে আর যাইতায় গি, যাও গি। আর বাবার উপরে গালি দিস না রে মাই, বাবারে গালি দিস না, কিতা করবা, বাবার ঠিকাদারি চলে না ই বাড়িত, বুঝছো নি? আর আব্বা বললে কমসে কম এক গ্লাস পানি আইয়া দিও মুখত, আর কুন্তা অউক না অউক। যাই গি আব্বা। লাগাইয়া পারিবা নি শুনি। যেনে মারমু গদাদি বাড়ি, এক বাড়ি উল্লা লাগান মারলে পানি উঠাবো। পানি করলে মাছ চাইরটা খাইতায়, জাল এখান, এখন কেজি 500-600 টেকা জালর কেজি। নে বয়াইলে নাই, জালে উলে নাকি চুরর চুর অকল। চুরর চুর, চুরিটা চুরি ছাড়তা না। ও বলাই, বলাই, কিতা করছে? ও দেখো, দাদাই কিতা করছইন, সারা জাল চুরি করি, খালি কুটাত জাল নাই, আমি বিয়ান তাই ভর দিয়া। আশা করছি। ওই, আমি জানো নি, ওটা কত দূর বেচিয়া জাল কোনো দূরত লইয়া টেঙ্গাই দি তিনখান দোকান রইছে, এখান নাই। ইতার মাতিয়া লাভ নাই, ইতাও হালা চুরাইন বুঝছত নি? ও ওলা দিন আইয়া লেটা করিব আর তখন খালি ও পানি করতো আর মানে জাল উল ফাতাইতা, তারা চুরি করি নিতা। এ দে, আমি নু আইছি, আমার লগে, তোর লগে এক দায় দরকার রে, আমি আইছি, বুঝছত নি? ব্যাপার অইছে, আমি বড় অতিষ্ঠ রে ভাই, বুঝছত নি? বেটি এগু লইয়া, বেটি এগু মাথাত উঠি গেছে, মাথাত উঠি গেছে। ও আচ্ছা, তে আমারে জাল এখান যদি দিলাও, মানে, ও জাগা নারী চলা যেন দোকান দিলাও, তে আমি বুদ্ধি এগু দিমু। আমার বুদ্ধি তো জানো তো মারাত্মক বুদ্ধি। আমার বুদ্ধিতে আমি ঘুমাইতে পারি না। দিবাই নি দে, তুই না আমি বুদ্ধি এখান দিমু। এই, ইতার লাগি রইব নি? কোন দিন কো দাদা তোরে মায়া করলাম না, চাওয়া চিতা করলাম না, হে? তার লাগি তো কই, এখন মাইয়ে মারবা না নি, জাল যেন আর আইছে, ওটার লাগি কই আর বুদ্ধি দিমু, জাল যেন দেও, তে আমি বুদ্ধি দিমু। আচ্ছা, জাল দুখান আর কয় টেকা অইব, ইতার লাগি না, বিয়ালে বাজারো যাইস, দাদার লগে লইয়া দিলাইমু, ইতার লাগি নাই। আমারে এখান বুদ্ধি দে রে বা ভাই, বড় জ্বালার মাঝে আছি। কে বলাই? নিজরও তো ডেট ওভার অই গেছে, বয়স অই গেছে না নি, বেটাইনে কাম করের না, বড় জ্বালার মাঝে আছি। এ বেটি, আমি গছাইলা আমারে আর। এই, এক লাত মারুন না নি, ও মানি পালাই। ঢং করছি। ঢং করছইন তাই। না। আমি আছি আমার জ্বালায়, তাইন অনো সুয়াঙ্গর মাত মাতিতরা, গছাই দিতাম। পারবে নি তুই সমাল দিতে? দেখলাম না, চাচি আইছে, তে বুদ্ধি এখান নেও, তে বুদ্ধি এখান দেই হুনো। কিতা? বুদ্ধি অইল কি, আইজ থাকি বাড়িত যাইবায় তো। অয়, গেলাম। গিয়া মনো করো। হাছা কস নি? বুদ্ধি খারাপ দিছত না। আমি আস্তা গাঁও সরাইয়া খাইয়ার, আস্তা দুনিয়া সরাইয়া খাইয়ার, বিচার আচার করিয়ার, অইলে হাছা। ইতা কুফা বুদ্ধি আমার মাথাত আইছে না। তারার বাদে শয়তানি বুদ্ধি ইতা তোর মাথাত থাকবো। ও তো হুরুতা মুরুতা বউ সউ নাই, ওটা লইয়া, ওটা চিন্তা লইয়া সারাদিন থাকি, বুঝছো নি? ওইটা বুদ্ধি আমার সব সময় থাকে। তো জাল কোন বেলা আনতাম, আমার কইলে? কইলাম তো বিয়ালে যাই, বাজারো গেলে লইয়া দিমু জাল দুখান, ইতার লাগি না। আচ্ছা, ওই বুদ্ধি দিলাম, খালা মুখ বানাইলাই বা। এই, ও তো জানে কোন জানি শুট মারি পানিত ফালাই দিতাম। ওই তো, ভাই, পাইলিছে তো বুদ্ধি, ও শুট মারি দিতায়। আচ্ছা, এলকু যাই আর কি, বিয়ালে যাইস, বিয়ালে বাজারো গেলে জাল দুখান লইয়া দিমু, দাদায় কইছি, যেলা কইছি ওলা দিমু, বুঝছো? বুদ্ধি আছে নি বুদ্ধাও? আছে। মাছ পাইছত না নি? মাছ পাইলাম চাইর পাঁচটা, এগুন আবার ছাড়িয়া আইলাইছে, কইছি, "ইটা কিতা করা, চুরে জাল নিছে কি?" আর জাল নাই নি তোর, কিতা জাল পাইলে? ও নো পাইছে আর তিনখান। এ, বিয়ালে দাদারে 250 মাছ দিস রে বা। এখন দাম তো মাছর 200 টাকা কেজি। এ, মেকা বল মানু, আমারে কয় পয়সা। আর দিস 250। এটা ডন করি, ডন করি। যাই আর গিতে, বুঝছত নি? ওই, মাছ দিস। দেখি, ঘরো যাও চাই, আমারে এক পিরিচ চা দেও চাই। আমি কিতা কই? এ রে, কইলাম না আমারে এক পিরিচ চা দেবার লাগি। তুমি দেখি আমারে ফাঁসো, হ্যাঁ? করো তো হকলতা আছে, ডেইলি ডেইলি যেলা খাওয়ার লগে খাও গি যাও। না, আমারও হেরান লাগছে আর শরীরও বেকল করে, এর লাগি কইছিলাম বুলে এক পিরিচ চা খাইমু। না, না, আমি পারতাম না, চাও করিয়া দিতাম। আমার ওই শরীরটা আজকে ভালা লাগের না, মাথার মধ্যে বেদনা করে, ঘুম ঘুম ভাব করে, এর লাগি মোবাইল টিপিয়ার। ও হাছা নি? আচ্ছা, তো তোমার শরীরও বেকল করে। আমি আরো কইছিলাম বাজারো লইয়া যাইমু তোমারে, লইয়া গিয়া বালা কিছু কাপড় চোপড় দিমু, ঈদর সময় তো কাপড় উপড় দিছি না, ও আর কি। হ্যাঁ? কিতা কও? আজকে বাজারো লইয়া যাইবায় নি? না, তোমার শরীরও যেহেতু ব্যারাম কইতরায়, পারতায় না, তে বাদ দে, ওইটার লাগি না। না, না, আচ্ছা, ঠিক আছে, অইব। আইয়ো, অখন একটু মোবাইল মোবাইল দেখছি না নি, অখন একটু শরীরটা ভালা লাগে। আচ্ছা, আমি তোমার লাগি চা করিয়া লইয়া আইয়ার, হ্যাঁ? বও তুমি। আচ্ছা, লইয়া। বলাইয়ে যে বুদ্ধি দিছে, বুদ্ধিখান কামো লাগি গেছে। ওই যে একেবারে আছে, মানে যে কইন সুজা আঙ্গুলে ঘি উঠে না, আঙ্গুল তেড়া করা লাগে। ব্যাপার অইল গি ওখান। এ, হুনছো নি? আরে হুনো। ঘরো আইও, চার লগে আমি রুটি দুখানও বানাইয়ার। তুমি যখন কইরা তোমার শরীরখান বেশি ভালা লাগে না, তুমি রুটি খাইলে একটু আরাম পাইবা। ঘরো আইও। ঘরো আইতাম। আচ্ছা, তোমার মোবাইল রইছে। লইয়া আও। আচ্ছা। আন্দাজর গরম। ওই নাও। আনছো নি? হয়। অত মারা কেনে আনলায়? নেও খাও, তুমি যতটা পারো অতটা খাও। নাও, একটু বেশি করে রুটি বানাই আনছি। অত রুটি বানাইলায়। আচ্ছা, তুমিও খাওয়া সাধ্য, আমি তো আচ্ছা, তুমি খাও, তুমি আগে খাও। মাছিও কই থেকে আইও। আচ্ছা, তুমি খাও। আচ্ছা, আস্তে আস্তে খাও না। কিতা কররায় তুমি? আস্তে আস্তে খাও না, গলাত লাগবো তো। আস্তে আস্তে খাও, চিন্তা করিও না, গাড়ি এমনেও পাওয়া যাইবো, শপিংও যাইতাম যখন, তে গাড়ি পাওয়া যাইবো। খাও, আস্তে আস্তে খাও। আচ্ছা, তুমি আস্তে আস্তে খাইয়া রেডি হও না নি, আর আমি গিয়া রেডি হই, আমি কাপড় উপড় পরি গিয়া। আচ্ছা, যাও। আস্তে আস্তে খাও। আচ্ছা। আইলাম, ওই, একটু রুটি, আর নইলে জানোর উপরে উঠি যায়। আস্তা বাক্কা মজা লাগি গেছে, খাই দিছি বললাম। ইল্লা। হে, তুমি দেখি হুতি থাকলায়, আর আমি রেডি উডি হইয়া আইয়ার। তুমি রেডি হইলায়? কানো যাইতায়? আমার তো খাইয়া বেশ হেরান লাগি গেছে, এর লাগি কই থুড়া রেস্ট করি। জানোর উপরে উঠি গেছে গিয়া, বেশ খাই দিছি। হে, তুমি কিতা আমার লগে ফাইজলামি আরম্ভ করছো নি, হে? ও একটু আগে কইছো আমারে লইয়া যাইবায়, আর তুমি এখন কিতা আরম্ভ করছো? এখন ঘুমাই থাকছো? কইলাম তো, আমি খাইতে খাইতে বেশ খাই দিছি, আমার জানোর উপরে উঠি গেছে। ওই এর লাগি হুতিলাম থুড়া। কানো যাইতায় কইলে, ও শপিং গো কইছিলাম, ফাউরি লিছি আমি সারার বাদে। কেনে ফাউরিতায় তুমি? ওই একটু আগে আমারে কইছো শপিং লইয়া যাইবায়, আর এখন খাইয়া গিয়া তুমি ঘুমাই থাকছো। ওইটা তো তোমার লগে ঢং করছি, ইটা তামা করছি আমি তোমার লগে, তোমার লগে কিতা ঢং তামা করতাম পারতাম না নি? কিতা কইলায়? ইটা তো ঢঙর কথা হইল নি? অতা লইয়া মাইনষে ঢং করইন নি? শুনো, তুমি বহুত দিন থাকি আমারে খুব জ্বালা যন্ত্রণা কররায়, আমি আর সহ্য করতাম নায়। আজকে আমি একটা কথা কইয়া দেই, আমি থাকনেওয়ালা নায়। তুমি আজকের ভিতরে আমার তালাকনামার ব্যবস্থা করিয়া দেও। ও হুনো বা হুনো, ইয়ার্কি করো নি, হকলতা লইয়া ইয়ার্কি মারো নি? ইটা পারে না, বাদে এমনে আসা আসা তালাক অই যিবো গিয়া। আমি ইনো ঢঙের মাত মাতিয়ার না, আমি যেখান মাতাই মাতিয়ার, ঠিকউ মাতিয়ার। আজকের ভিতরে আমার তালাকনামার ব্যবস্থা করিয়া দেও, আজকের ভিতরে তুমি কাগজ ঠিক করি দেও। অখন যাও গিয়া কাগজ ঠিক করি আনো, নাইলে কিন্তু আমি তোমারে গুমা খাটিয়া থুইয়া দিমু গিয়া। পরিষ্কার ভাবে আমি কইয়া দিয়ার, 1 ঘন্টার ভিতরে যদি আমার তালাকনামা আনিয়া দেও না, তে খুব খারাপ অইবো কিন্তু। চিন্তা করছাই। হাছা হাছা গুসা করি দিছে। না, বিষয়টা তুইলা ছাড়া যায় না। একেবারে হাছা, এই বুড়া কালো যদি হাছা হাছা রাইত ঘুমর মাঝে যদি খেদাইলায়, না, বারইয়া যাওয়া লাগবো, বারইয়া দেখি কিতা করা যায়। তালাকনামা দিয়ে ব্যবস্থা করতাম পারলে। কারে কইতায় এলকু, কানো যাইতায়, কারে কইতায়, জানে তো হর, ও পানিত বেটাত করি পড়ি যিতাম। আর যেন থাকি যেন লইয়া যাউক পানি। যেন থাকি যেন মনে হয় লইয়া যাউক। এই, বলাই নি রে। জানি না কিতা করে, পানি নু বাড়ের খালি, জানো না নি, কত ফ্লাড অইয়া এখন পানি বাড়ের, মাপ নু পাইলি বায় পড়লে নু। তো পানি বাড়ের আর ফ্লাড অইলে আমি কিতা করতাম? তে মেলাও কি পানির মাঝে উবাইয়া? কান্দো কিবা? ইতার মাতিস না রে ভাই, তুই যে আমারে এক যুক্তি দিছলে, বায় বুদ্ধি দিছলে, কামো লাগাই দিছলাম বুদ্ধি খান, বুঝছত নি? অইলে কিতা করমু? বউয়ে হেশ কালো বুঝিলিছে, বুঝিয়া এলকু আমার গেছে তালাক চার, তালাক চাইলিছে, আইজকুর ভিতরে নিয়া তালাক দিতাম। ই তো বালা বা, তুমি তো চাইলায় তালাক তুলাক অউক, বেটিয়ে কষ্ট দে সাতার। আমার বুদ্ধি হুনিয়া তো ওগুলো তুমি বাঁচিলাই বিপদ থাকি। তালাক চাওয়া যাউক, অসুবিধা কিতা? তুমি বুড়া কালার বেটিন্তে কিতা করতায়? ই কিতা কয় বা শুনা, ও হুনো, বুড়া কালো, ও তো ওখানো তো বিপদ রইছে, শেষ কালো, ও যে 7 নম্বর বেটি এগু, এলকু যদি এগু যায়গি তে আমি বেটি এগু কানো পাইমু কও, আমার আর কুনতা অউক না, খাই খেজমতর লাগি মানু এগুর দরকার নাই নি কুনু, ওটার লাগি তো চাই চিন্তা করিয়ার, বড় টেনশনর মাঝে আছি রে ভাই, কিতা করতাম। এখন কিতা আইজকু আবার তালাক না দিলে কিতা অইবো? বাড়িত জবো করিলিবো নি? কিতা কইতাম কও, যে গুসা করছে, গুসা করিয়া বাড়িত বার অইছে, কইছে তালাক দিতাম, আইজকুর ভিতরে তালাক লইয়া যাইতাম। তালাক দিলে কিতা অইবো তালাক দিলে? তে তালাক ও হুনো বা শুনা, ইগু তালাক দিলে আর ইগু রইবো নি বে, রইবো নি? ও, বাবার বাড়ি যাইবো গি নি? তে আরো কিতা তে তো বড় বড় ঘটনা বা। তে তো ইনো বুদ্ধি আছে তো। কিছু বুদ্ধি আছে নি? ওই, আমার বুদ্ধি আছে। এখন তুমি আমারে জাকি জাল এখান দিবায়, আমি এখন কেওয়ানি কিলিছি। অইলে দিদিমু বুদ্ধি গু। দিবায় নি? ও আবার মাইলে তুই জাকি জাল এলকু দেওয়া লাগবো নি কও? আচ্ছা রে বা, জাকি জাল দিমু, হিতার লাগি নায়, বুদ্ধি কিতা অখান কও। আমার চিন্তায় মাথা উতা ফাটি যার গি, এটার লাগি তো আমি বুধবাই দে নানি আইয়া ও পানির মুড়ো বই থাকছি। আমার তো গুছায় অখান কর, আমি তো কইছলাম বুলে ফাল মারি পানিত পড়ি যিতাম, বাদে চিন্তা করলাম হাছা তো পড়ি যিতাম পারমু গুছা করি, বাদে যুদি উঠতাম পারি না, বসমু শাশির গেছে, আই গেছে। তুমার দুঃখে রে বাবা, কন্টি মারি দিছি। মাতইলে বুদ্ধি, জাকি জাল যুদি দিলাও, তে বুদ্ধি দিমু। ও, ইতা বুদ্ধি অইলো গি, ইতা মারাত্মক বুদ্ধি, বুঝছো নি? বেটিও তালাক অইতো নায়, আর বেটিও রইবো, বুঝছো নি? এখন আমার বুদ্ধি মানুষ দিন তো জাকি জাল এখান দিতে, কিতা করতা চিন্তা করো। কইলাম তো দিমু, ফিরতি আরো আনে তানে মাতে। আমি কই আর কিতা, আমার চিন্তায় মাথা ফাটি যার, হে আর তার জাকি জাল লইয়া, জাকি জাল লইয়া। তুমি আমারে শুষিলাও, শুষিলাও। তে হুনো আমার মাত, ও তালাক দেইন, দেইন তো এখান তো কাগজো লেখইন না নি? অয়, কাগজো লেখইন তো। কাগজো তো লেখইন, এখন কিতা করবা? কাগজ ওখানো লেখিয়া কেন আনিয়া বেটির সই লইয়া, তুমার সই লইয়া দিলাইবা বেটিরে খেদাইয়া যাও। তে তো তালাক অইযিবো না নি? তালাক অইতো না বা, ইতা বুদ্ধি আছে। ইতা বেটি তো এখন স্পিডো না নি? রাগো তো। রাগো। বেটিয়ে বস বস সিগনেচার করবো, মানে সই দিবা, সিগনেচার করে সিল মারিয়া বেটি যাইবো, বুধু পাইতায় নায়, বুঝছো নি? আর বাদে, ইখানো বাদে আমি কইমু তুমারে, আপাতত যাক। বাদে বুদ্ধি দিমু, ইতা বুদ্ধি আছে ইনো। তুমার কথা মানলে। বেড়া উড়া লাগাইতরে না তো? বেড়া লাগতো নায় বা, বেটি বাড়ি আইবো বাড়ি, ইতা আমার জানা আছে। আচ্ছা, তে যা, কানো যাইতে তুই? এখন তুমার বাড়িত যাওয়া লাগবো, তুমার বউয়ে তো গেলে তুমার তালাক চাইবো না নি? এখন কাগজ এখান লইয়া যাইমু দুইজনে গিয়া সই লেখিয়া গিয়া সবটা দিয়া। তুইও যাইতে নি মোর লগে? বেড়িল দিয়া লেখাই উঠাই আনালে টানে দিলাইলাই। খরগুজি? বড়িল। মরিল, মরিল দিয়া। ও, ওটাও বড়িল আর মরিল। আচ্ছা, তে আয়, তে আয়, আয় আমার লগে কানে আয়। কিতা করবায়? বড় জ্বালার মাঝে আছি রে ভাই, বুঝছত নি? বেটি বুঝিন যায়গি, তাই যাই, তাই আসিব, তাই হাগু গুষ্টি আসিব। এই, এ রে, ও ভাই, হুন। আইজ তো আর মাছ নিয়া খাওয়াইতো না, তোর বাড়ি যুদি মাছ উছ রান্ধা অইতে, দাদারে সাইডগু ভাত খাওয়াইস। কালকু গুতুম পাইলছি বাক্কা 2.75 কেজির লাখান, গুতুম ফুটি মগা ওটা মিলাইয়া। আনো বা, মরিল বেটা, আও না বা। তুমার বেলা তুরা পড়াশুনা অই গেল, লেখাপড়া করি দিলে, তার লাগি মস্তানি অই যায় তুমার গাড়ো। আও। জি অইছে না? তে বাড়িত কিতা কুটুম উটুম নিলা না বাড়িত কত বাইলাই? না, তো নাই, রেখারেখি করতে। আচ্ছা, আচ্ছা, বুঝছি। জি অইছে, ও, আমরা যেন টাকু ভাই, তাইন আর তান বউ দুইজনে, তালাক অইতো আর, তালাক। এখন ও তালাক অইতে গিয়া কাগজ লেখা লাগে না নি? অয়, অয়। অখান তার আবার লেখিয়া দিতায়। অখন কিতা করা কও চাই, কিলা কিতা? লিখিয়া দিমু আরে। পয়সা কত লাগবো? পয়সা কিতা, অত ফিস 2000 দিবায় আরে, বুঝছো নি? লিখিয়া দিলাইমু আরে। ও 2000 টেকা, 2000 টেকা লাগি রইতো না বেটা, টেকার অভাব নাই, আমরা টাকু ভাই জন, পয়সা আছে, জাগা জমিন আছে। ও বেটিও গো নানি, গো বেশি লুভি নানি, ইতা পয়সা অয় না, আরো বেশি লাগে। ও অইলো, পয়সা দিবা, আমি কইমু পয়সা দিবা, তুমি খালি তালাকনামা খান লেখো। অইলে আমার বুদ্ধিতে লেখা লাগবো আর কি, একটা ব্যাপার আছে। না, ইনো ব্যাপার কিতা? যেলা সব খানো লেখিয়া দিও, তো ওলা লেখিয়া দিও। না রে বা, ব্যাপার অন্য খান আছে, অন্য আমি কিতা কই। ওলা না করলে অইতো না, ব্যাপার অইলো গিয়া। তে তো ওলাই তোর বুদ্ধি আছে। তে আমি লেখিয়া লইয়া আই কাগজটা। ও, লইয়া যাও, বুদ্ধি তো একবারই তাই না। তো আরি তো, হ্যাঁ? যাও, যাও। তো বুদ্ধি আমার, সর্দি করলে বুদ্ধি। ওরে লইয়া আইও, দেখা তো আইতাই। আরে, আজ পয়সার জুরে মরি লইব না, আমরা বলাই চলাই দেখো। আনছো নি বাবা, আনছি। আনছো নি? আইও। আচ্ছা, আচ্ছা। দেখো যাই। অইছে, অইছে। ওখানে কিতা লেখছো তো আমি জানি, যেলা কইছো লেখছো। ওরা লেখছি, পুরা দেখো, লেখছি। তালাক অইলে মানে তোমার বেটির জুরে তাকু লাগে বিয়া দিবা। না, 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 পুরা লেখছি। কলম দিলা না, সুন্দর লাগছে লাল। না রে ভাই গো, আমার লাগে। না রে ভাই, দিলা রে, তো দরকার আছে। এটা কিন্তু দিলাম। আচ্ছা। তারা সই দিবা না, লাগবো না। আচ্ছা, আচ্ছা, তে আমি টেকা তান কাছে লইয়া দিমু ফাটাইয়া। আচ্ছা, তে আচ্ছা, তে সালাম আলাইকুম। ওয়ালাইকুম সালাম, যাও আরে। নকল মারিয়া মরে লইছো নি বা? না বা, নকল মারতাম না। আচ্ছা, যাও। ঠান্ডা লাগে রে, বেটি, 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 তালা, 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 তালা। ও যাও। আসসালামু আলাইকুম। ও, তোমার, তোমার, তোমার। আনছো নি? ধরো না তোমার সই। কলম দে। আমার বাপের বাড়ি থাকি গাড়ি আইবো, মাল সামান গাড়ি যাইবো, আমি যাইয়ার গিয়া। কান্দো, কান্দো, কলইয়া কান্দো, কি যাও? তোমার সই ওখানে দেও। অনো তোমার সই দেও। না টিপ। হায় রে বা, টিপও নি। আর শরম নাই। ও, হবাত গেছে নি বেটি দে ভাই। ও টিপ দেও, অনো টিপ দেও। মরিলে যেলা কইছে ওলা। অনো কিচ্ছু করার নাই। ও এখান আমিনা মরিল উল্টাই দেওয়া লাগে, হে সার্টিফিকেট না কিতা দিত বানাইয়া। মরিল টাইম। হায় রে, হায় রে, বুড়া রে, বুড়া কালো ভালোবাসা মন থাকি গেল না বে, ঠিক আছে, কান্দিয়া হুরুতার লাখান। ছি, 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 ছি। যাও, ঘরো যাও, গেছে ভালা অইছে। আমরা তো আছি। দেখাশোনা করমু। যাও। যাইবা গি আমার বাড়ি। যাও, ঘরো যাও। মানে সার্টিফিকেট এখান দিব, ওখান আমি দিব। হ্যালো, ভালা আছো নি তুমি? আমি এখান ভুল করিলিছি, আমারে মাফ করিয়া দেও তুমি। এদিনকু আমি মাথা আমার গরম অই গেছিল, আর কিতা আমি বুঝিয়া জানি তালাকনামাত সই দিলাইছিলাম। আমারে তুমি নেও গিয়া, আমি আর পারতাম না ইনো থাকতাম। পাড়া প্রতিবেশীর মানুষে কত কথাবার্তা হুনার আমারে। আচ্ছা, আর হুনো, আমি অখনো আইয়ার, আমি আর কুন্তা জানি না। রাখি, আমি আইয়ার অখন। ছাড়ার বাদে এই জাতর কান্দা দিছে, তোর দাদিয়ে কিতা কইতাম, আমি বুক ধরাইতাম পারছি না কান্দন হুনিয়া। তো সবটা বুঝলাম, কাগজ কলম কিতা লাগি আনাইলা? ইখান তো তালাকনামা কিতা লাগি আনাইলা? ইখান আর কিতা লাগি আনাইলাম, কিতা কইতাম তোরে বুঝ পাইছি না নি? কিতা অইছে? বেটি গাইতো নি আবার? তালাক দিছো মিয়া, তালাক দিছো, ফাইজলামি দিছো নি? ইনো বেটিরে কিতা উকন মারিয়া খেদাই আইছো নি? তালাক দিছো। ইনো বেটি আনলে 40 দিনর হিল্লা মনে অয় লাগবো। কিবা 3 মাসও লাগতো পারে। ইল্লা অউক আর বিল্লা অউক, যেছাতা অউক, আমি তোর দাদিরে লইয়া আইতাম। আনলিতায় নি? অয়। হায় রে, হায় রে, ভালোবাসা রে, ভালোবাসা। তুমি তো কইবায় ইখান হারাম। তোমার ভিতরে আর তোমার মনর অসুখ আছে নি? তোমার মন ইটা হুকাইয়া দদু অই গেছে গিয়া। আর তোর দাদিয়ে ই আন্দাজর কান্দা কান্দিছে টেলিফোনো। আমি বুক ধরাইতাম পারিয়ার না। এর লাগি কইছি লইয়া আইতাম। ওটার লাগি তো আমি বুদ্ধি কইন বার করলাম। চিন্তা করিও না, এক লাইন আছে, হিল্লা উল্লা লাগতো না, এবার চিন্তা উন্তা করিও না, এক লাইন এগো আমার আছে। ইটা আমি বানাইছি সিস্টেমে। আচ্ছা, আক্কা, বিবি আক্কা আইলে রাখমু। তাই তুমি রাখো, আমি রাখি, এখন রাখমু, চিন্তা করিও না। বলাই তো আলু আলু নাই, বলাইরে দিলা বাবা অইলা না, আয়। ওই, এখন বিয়া ফার অইছে, ইনো তো মানে তো কইন হিল্লা বিল্লা লাগে, তালাক খান তো দিলাইছি, এর লাগি এখন। এখন মুফতির টেকা টুকা ইটা দিবা লাগে আমারে দেও। ও, আইরা তোমার রঙ্গিলা। আইজনি। আসো, আসো। তোমার বেটি তালাক দিলাইছো, বেটিয়ে সই দিছে, তুমি সই দিছো। দুইজনে সই দিছে, ইনো আইছইন, তোমার রইছইন নি? ও ভাই, হরিয়া বাবু, গো বাজু ভাই, দাঁড়া, না, তালাক দাঁড়া বেটি, জামাই দাঁড়া বইতে পারে না, ইটা শরীয়তর খাস মানা। অনো বও। দাঁড়াও, মানে, চাবাও ঠিক নাই। এরে হুনো, এতটুকু তো রাগ করে দিলাইছো, ওখানে কিতা সই, আর তুমি তো বুড়া বাকির ফসা আঙ্গুলে বুঝি ফিরিয়া টিপ মারি দিছো। দিয়া দি দিছো কাম বাড়াইয়া। এখন দুইজনে কিতা করতায় মনে মনে, কও চাই? তোমার লাগে না, তার কাছে তুমি বাড়িত থাকতা না নি, তাইন চালা? ও, আমি অনো আইছি, আমি আর যাইতাম না। যাইতায় নাই, ও, এখানে তোমার তো সম্পত্তি। তুমিও কিতা কও, বুড়ায়? শুনাও আইনু, বেটা খান লাগিস না, যেলা যেতা অয়, তুই ওখানটা কর, আমার বউগুর কান্দন হুনিয়া আমার বরদাস্ত অর না, বুঝছত নি, যেলা যেতা অয়, দরকার অয় মুফতির গেছে যা, যেতা করার কর, হিল্লা বিল্লা যেতা অয়, যেলা যেতা অয়, তুই লাইন কর, আমার বউগু আমি রাখিলিতাম। আমার আর বরদাস্ত অর না, আমার বউগুর কান্দন হুনিয়া আমার সহ্য অর না। সারার বাদে বেবুঝ এখান ভুল করিলিছে, আর তাকে গুসায় করছে তো সারার বাদে তার বুঝো তো কম, বয়স কানো। ওই রে বলাই, আমারও জানি মাথাত কিতা অইছিল, আমারও মাথা খারাপ অই গেছিল, আর আমিও কেনে জানি তালাকনামাত সই করিলিছিলাম, বহুত বড় একটা ভুল করিলিছি আমি। অখন কেমনে কিতা অইবো, তুই এখান লাইন কর দে বা। তে মানে কান্দি যাই দিও না নানি? তে এখন হুনো, বলাইরে তো মনে করো আলুয়া, মাছ উছ মারে গরু রাখা, মনে করো পাগল, তুমিও তো বলাইরে দূর দূর করো, মনে করো আলুয়া। বিয়া এখানো দেও না, কও আলগা বেটি খাবাইবে কিলা। এখন বলাইর বুদ্ধি হুনো, আমি জানতাম তুমি তাইন এখনর লাগি এখনো মায়া বেশি। কুনুদিন তালাক দিয়া যাইবা গিয়া, বাদে কান্দিবা এখান অইতা করি। অতার লাগি ইখান আমি যেন লেখাইছি যে মরিল দিয়া, আমি তো এমনে পারি না, পড়লা তুরা তুরা পারি, দাঁত ভাঙ্গি যায়। ওই তো কিতা লেখছে, আয় ছেলেরা আয়, মেরা ফুল তুলিতে যাই, ফুলের মালা গলায় দিয়ে নানার বাড়ি যাই, জেঠার বাড়ি যাই, যাই। কবিতা খালি কবিতা, ছয়টা কবিতা, ছয়টা কবিতা তুলে তুমি দিছো টিপ, আর তুমি দিছো সই, বুঝছো নি? বিয়া তালাক অইছে না, আমি জানতাম তো আরো বিয়া জি অইবে, তো বুদ্ধি করছি। আশা করি। হাছা কইরা নি? বিয়া তালাক। আমি দেখি, আমি ওই তো, বুঝলাম না। ওই তো, পড়তা তো লাগে, মারছো খালি সই, বুঝছো নি? ওই গো। ওই, ইনো দেখি কবিতা লেখা। তুই তো বালা মস্করাও জানোস রে। মস্করা না, আমি চিন্তা করি দেখছি, বাদে আছাও বাদে কান্দিবা, কষ্ট করবা, বিয়া ইখান ফিরিয়া হিল্লা নিবে বুড়া কালো, বাদে হিল্লাত রইলে তো বুড়া মরি যিবো। বুঝছো নি? তার লাগি আমি ঠিক করিয়া যত বড় বালা কাম করছস রে তুই। অয়, অয়, অয়। তে এখন কিছু দিবা, আইবা নি, পয়সা করি কিছু।